కుక్క పిల్లని తీసుకొని బయటకు వచ్చిండు. గ్రేట్ అయినా. హలో మావా ఈరోజు డే 2 ఆఫ్ సర్వైవింగ్ స్నో స్టార్మ్ అనమాట. అసలు మామూలుగా కాదు, నిన్నటి నుంచి స్నో పడుతూనే ఉంది, కంటిన్యూస్గా పడుతూనే ఉంది స్నో. అసలు ఈరోజు నిద్రలేసి చూస్తే మొత్తం ఇంకా షూ మునిగిపోయేంత స్నో ఉంది. ఒకసారి చూపిస్తే చూడండి స్నో స్టార్మ్ ఎఫెక్ట్స్ ఎలా ఉన్నాయో. ఇది అలా క్లీన్ చేసుకోవాలన్నమాట. ఇంకా మేము కూడా స్టార్ట్ చేయాలి క్లీన్ చేయడం. కార్ చూడండి ఎలా మునిగిపోయిందో. ఇదే మా ఇల్లు అనమాట. మొత్తం అంత మామూలుగా కాదు, ఎక్కడ చూసినా స్నో. ఇంకా కార్లు చూడండి ఎంత లోపలికి వెళ్ళిపోతుందో. అసలు ఇంకా చూడండి ఇంత పెద్ద షూ వేసినా దాదాపు వెళ్ళిపోతుంది లోపలికి. చూసారుగా ఎంత స్నో పడుతుందో, అసలు నాన్ స్టాప్ అనమాట. ఇంకా వర్షం పడినట్టు పడుతుంది స్నో మొత్తం. ఇంకా చూసే కొద్దీ మంచి అనమాట. ఇంకా ఎక్కడ చూడండి ఇంకేం లేదు, మంచి తప్ప ఇంకేం కనపడట్లేదు. అలా ఉంది పరిస్థితి ఇప్పుడు.